คืนนี้เมือซะบ่ หือ หาเรื่องไปลาอาจารย์ว่าเพิ่นมนต์อยู่หั่นอยู่นี่บ่ นี่จิตสังขารมันปรุง เฮาก็ฮู้มันไว้ แน่ มึงสิตั๋วกูเว้ย นี่เพิ่นว่าปล่อยวางในสังขาร บ่เฮ็ดนำมันให้มันคิดไปซื่อๆ นี่ เพิ่นน่ะมีโลดเด้ เพิ่นอยากไป เพิ่นคิดไว้ มีแต่เรื่องดอก คันว่าเพิ่นแม่ใหญ่บาดนี่ นั่งอยู่มันบ่อยู่ซื่อๆ นี่ สังขารคือมันปรุงทางจิต ไปบอกเพิ่นว่าอีน้อยสิออกลูกอยู่บ้านบ่ หรือสิว่าไข้ หรือสิว่าหมอนัด ผู้ข้าเบิดยาบ่ เขาว่า จักหน่อยก็ถือขันห้าเวินทนตัวบาดนี่ ผู้ข้าบุญบ่มี บ่มีผู้อยู่เฮือน ลาพ่อบ้านมาได้ 3 มื้อ เมือซะก่อน ปีหน้าสิมา แล้วไป อันผู้จั่งหนึ่งบาดนี่ ผู้ข้าบ่สำบาย ไข้มาเถิงแล้วละหากอยากมา เพิ่นว่าตั๋ว ได้น้อยๆ ก็เอา ว่าซั่น ไข้ก็เฮ็ดจั่งใดบาดนี้ คำเบิ่งคิงบ่ได้ ยาคูคำเบิ่งคิงไม่ออก เป็นไข้คิงบ่ฮ้อน ไผสิฮู้หอมปัวเจ้าเด้ เพิ่นว่า ก็ได้แต่บอกคนตั๋ว คันเจ้าหนาวถือไข้ อย่าไล่ล่าผ้าห่มแม่ใหญ่เอ๋ย คันไข้คิงบ่ฮ้อน ไผสิฮู้หอมปัวเจ้าเด้ คันว่าพระบาดนี้สิมาตั๋วว่าผมบ่สำบาย เพิ่นพัดสิคำคิงเบิ่งบาดนี้ เบิ่งดู คิงฮ้อนแท้บ่ คำเบิ่งหน้าผาก พัดเย็นจ่อยๆ อยู่หั่นนี่ ต้องตั๋วแนวใหม่บาดนี้ จิตสังขารมันปรุง ต้องว่ารับนิมนต์เขาไป สิต้องไปซะก่อน เพิ่นว่าตั๋ว ขี้แท้พญามารยั่วหนี พานั่งแต่เดิกโพด กินข้าวก็สวยๆ สิบ่เป็นโรคอัมพาตตายบ่บาดนี้ เพิ่นว่า สิบ่เป็นโรคกระเพาะซะบ่เหอ เพิ่นว่า แนวกินก็นานได้กินเอาก็ดอก กว่าสิได้กินเว้าจั่งซั้นจั่งซี้อยู่ กลืนน้ำลายหลายเอือกแล้ว เมือหนาเว้ย ตักแต่เช้าพุ้น ตีโป่งปุ้งๆ ขึ้น มื้ออื่นพัดแม่นวันศีลหั่นนี่ ข้าวต้ม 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 เสียงกลอง เสียงกลองเดิก เดิกๆ ตื่นขึ้นมาแล้วตีกลองเอิ้นข้าวต้ม ข้าวต้ม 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 เสียงกลองเดิกเพิ่น ใส่ของหน่วยใหญ่ๆ สับ บัดสุดท้ายว่าข้าวนม ว่าซั่น บ่ได้ไปบิณฑบาตยากเด้ มื้ออื่นบาดนี้ วันพระ จิตสังขารมันปรุง อย่าสุไปเชื่อหัวมันหลาย มันชวนหนีนั่น หัดปล่อยวาง เพิ่นจึงบอกว่าการปล่อยวางในสังขารเสียได้ ย่อมเป็นการดี เทื่อนี้วางได้ส่ำนี้ คิดเทื่อหน้าวางอีก มึงคิดซื่อๆ กูบ่ไปนำมึง คิดอยากสิกก็สิกซะเจ้า ข้อยสิอยู่นี่ วางไป วางไป โดนเข้ามันเก่งเด้ บ่คิดดนบาดนี้ พอคิดพอเว้าขึ้น ฮู้ขึ้น เซา เอวังสีคัง เอวังตุวตัง ฉับพลันทันทีทันใด เพิ่นว่า เมื่อเธอเกิดความคิดขึ้น เสยยถาปิ ภิกขเว พะละวา ปุริโส เหมือนบุรุษผู้มีกำลัง ชิวหักเค เขระบินดัง สังยูหิตวา อปกสิเลนะ วัมเมยยะ เหมือนบุรุษผู้มีกำลังเอาลิ้นตะล่อมน้ำลายไว้ปลายลิ้น แล้วก็ถ่มทิ้งโดยไม่ยาก ถ่มความคิด ถ่มสังขารออกไป จั่งซี้